Hello everyone, welcome back to Mukul Maurya World Vlog. Myself Kalyani Mahesh. ఇవాళైతే మనం అన్బాక్సింగ్ వీడియో అయితే చేస్తున్నాము. ఇది ఏంటి అంటే మన ఇన్స్టాగ్రామ్ పేజ్ పూజా మల్టీ ఫ్యాషన్ వాళ్ళు ఉన్నారు కదా, కస్టమైజ్డ్ గిఫ్ట్స్, అక్కడ నుంచి నేనైతే 4 ఫ్రిడ్జ్ మ్యాగ్నెట్స్ అయితే తెప్పించానన్నమాట. అది ఏంటనేది మ్యాగ్నెట్స్ మీద ఏం ఫిక్స్ అనేవి ఉన్నాయి అనేది మీరు ఇప్పుడు చూసేయండి. సో ఫ్రిడ్జ్ మ్యాగ్నెట్స్ అయితే ఇప్పుడు నేను చూపించేస్తాను మీకు. సో ఇది మౌర్య బర్త్డే కోసం అని తెప్పించానమాట. హ్యాపీ బర్త్డే అని చెప్పి చిన్నప్పుడు మౌర్య మధ్యలో ఒక 6 ఇయర్స్ అప్పుడు, ఇప్పుడు ప్రజెంట్ 11 ఇయర్స్ అప్పుడు ఫోటో. సో ఇది ఒకటి. నెక్స్ట్ మమ్మీ, నేను, మా డాడీ చిన్నప్పుడుది, ప్రజెంట్ మమ్మీ నేను అన్నమాట. నెక్స్ట్ ఇక్కడైతే కింద ఎమోషన్ అన్న వర్డ్ అయితే కట్ అయిపోయింది, అది కూడా వస్తే బాగుండేది. సో నెక్స్ట్ ఇక్కడ వచ్చేసి నేను మా హస్బెండ్ చిన్నప్పుడు, తర్వాత మ్యారేజ్ అప్పుడు 2006, అండ్ ఇప్పుడు ప్రజెంట్ 2023. సో నాదైతే సేమ్ అదే శారీ అనమాట. సో ఇదొకటి. నెక్స్ట్ ఇది పెద్ద బాబు ముకుల్, అండ్ ఇది చిన్నప్పుడు ఫోటో. సో ఇప్పుడైతే ఫ్రిడ్జ్ మీద పెట్టేద్దాం, ఎలా ఉంటాయి చూద్దాం. సో ఇక్కడ మీరైతే చూడొచ్చు, ఒక్కొక్కటి ప్లేస్ చేసేస్తున్నాను నేను. సో ఇవి వచ్చేసి పూజా మల్టీ ఫ్యాషన్ కస్టమైజ్డ్ గిఫ్ట్స్ ఇన్స్టాగ్రామ్ పేజ్ నుండి నేనైతే తెప్పించాను. సో లింక్ అయితే నేను డిస్క్రిప్షన్లో ఇచ్చేస్తాను. ఇన్స్టాగ్రామ్ పేజ్, ఆసమ్ ప్రోడక్ట్స్ చాలా బాగున్నాయి, క్వాలిటీ కూడా చాలా బాగుంది, MDF మెటీరియల్. అండ్ సో ఇదండి ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. స్టే ట్యూన్ టు మై ఛానల్ అండ్ థ్యాంక్స్ ఫర్ వాచింగ్. థ్యాంక్స్ టు పూజా మల్టీ ఫ్యాషన్ కస్టమైజ్డ్ ఇన్స్టాగ్రామ్ పేజ్.